มื้อนี้เป็นวันศุกร์ที่ 19 เด้อพี่น้องครับ งัวมื้อนี้ก็หลายคือเก่าพี่น้อง งัวเนื้อก็ยังเป็นพระเอกอยู่ ขายดี เห็นว่ามื้อนี้บ่มีงัวให้เขาบ่จัง ในห้างในห้อยเขาหลายอยู่นี่ครับ อันสองตัวนั่น 30,000 ใส่ ตึงแดงนี่บ่ เออ คู่นั่นล่ะ 30,000 บ่ เอา ขายไป ครับ สิเอาเงินไปซ่อมโทรศัพท์แล้วนี่ โทรศัพท์บ่ใช้บ่ได้ สองตัวนี่ 30,000 ตัวละ 15,000 15,500 เขาขายกันแล้วตัวนี้พี่น้องครับ มาบ่ทัน ต้องมาซื้ออยู่เลยพี่น้อง งัวเต็มรถคือเก่าอยู่ เท่าไหร่พอตัวนี้ 1,200 หมื่น 1,200 งัวเลี้ยงเนาะ ครับ ตัวผู้ ขายเรียบร้อย 11,200 แม่ลูกบ่อ้าย เท่าไหร่ครับ 30 ครับ 30 อุ้ย แดง แดงเกรียมเลยเนาะ ครับ ลูกกับแม่วะ แม่สูงเมตร ว้า มื้อนี้คือคืนเนาะ มื้อนี้เนาะ ครับ คึกคักแต่เช้าเลยอะ พี่น้องเบิ่งเอา พี่น้อง 30,000 เท่าไหร่ก็ 30 3 ซื่อๆ แม่เราสูง ขาย 33 ครับพี่ ก็เลยไม่ขายหรอกครับ 30 ซื่อๆ โอ้ เอาซ้ำทุนครับ เอาซ้ำทุนขึ้น เดี๋ยวเบิ่งทางพี้ก่อนเด้อทีนี้ เออ ลูกก็ขอทายอยู่วะ ลูกของเป็นสติงเล่ครับ ที่ไม่หลอดผม สติงเล่เนาะ เขาหางัวหยังกันมื้อนี้วะ หางัวเนื้อเนาะ เขาหาแต่งัวผู้ ฮะ หาแต่งัวผู้ทั้งนี้ แม่น หาแต่งัวผู้ ออกเต็มรถ ครับ อยู่ มีคนมาถามหลายอยู่นะ มาถามหลายอยู่เนาะ มา เอาเบอร์มา เอาเบอร์มาให้พี่น้องครับ 095 095 432 032 095 432 095 432 6008 6008 30 เพียงเด้อพี่น้องตัวนี้ ครับ งามอยู่เนาะ มัน ครับ โค้งมันใหญ่ดีตัวนี้ครับ ไปเบิ่งเอาพี่น้องครับผม เบิ่งเอา เบิ่งเอา งามครับ ถ้าเพิ่นอ้วนนี่สิงามครับ ตัวนี้แล้วเขาขาย 30,000 สองตัวนี่ 31,000 นี่ แม่น ต้น ครับ งามครับ มันงามเพิ่นตัวนี้ เขาขายไปแล้ว รอเฮ็ดบัตรขึ้นรถ เบิ่งย่างเข้ามาข้างในตัวนี้ โอ้ จุ่มนี่ก็งามเว้ยพี่ จุ่มนี่ของไผตัวนี้เนี่ย สามตัวนี่แหม เออว่ะ สามตัวนี่งามอยู่ว่ะ ของไผน้อยครับนี่ ตัวละประมาณ 13,000 14,000 ลองมาอยู่ คืออยู่เนาะ มันแจ่ม มันแจ่มอยู่เนาะ ไอ้โชค แจ่มอยู่เนาะ มันถึง มันขายไปแล้ววะตัวนี้ สามตัว ยังบ่มีครับ ให้เต็มที่ประมาณ 15,000 น้อยๆ เลยนะ อยู่เนาะ มาทำต้นนั้นได้เนี่ย เนาะ เจ้าของบ่อยู่พี่น้องครับ บ่ได้ขอ บ่เลยให้ จักไปทางใด เครื่องแล้วก็ดีอยู่พี่น้อง สามตัวนี่ แจ่มเลยเลย มัดล่ามไว้กลางสนาม เดี๋ยวหันพ่อได้เสียวถามเบอร์ให้นะพี่น้องครับ พี่เพิ่นยืนเล่นกันอยู่พี่ ไม่เอาเลย ไปยาวๆ เลยครับ เรียบร้อย ปิดการขายเรียบร้อย เท่าไหร่ ตัวผู้เนาะ ผู้น้อย งัวเลี้ยงพี่น้อง ออกดีแฮงมื้อนี้ งัวเลี้ยง ยืนเป็นหลักศาสตร์อยู่ ตอนนี้ก็งาม แต่ของบ่อยู่ ตัวนี้ปิดการขายเรียบร้อย ยัง ซื้อเพิ่นครับ โอ้ หมื่นเท่าไหร่ 13,000 12,000 โอ้ แจ่ม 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 เดี๋ยวไปเบิ่งทางฝั่งนี้ก่อน ได้ละโย ตัวใดละโยเด้อ ใส่ตัวใด 7,500 6,000 โอ้ 7,000 7,000 ห้องเสียหา งัวเลี้ยงน้อยเนาะ งัวเลี้ยง นี่แม่มันบ่ บ่ครับ บ่ค่อยมอง ตัวนี้ 7,000 เนาะ ซื้อเนาะ เอา 7,000 เอา 7,500 เอาน้อยๆ ครับ เจียมๆ ขาย 7,000 มีจักตัวละมามื้อนี้ มาสองตัวนะ บ่ได้ขาย เขาหางัวเนื้อมื้อนี้ เอางัวเนื้อมาขาย ยังได้ขายมื้อนี้ ตัวนี้เท่าใดตัวนี้ ตัวนี้ 15,000 15,000 ใหญ่ขึ้นมาหน่อยหนึ่งเนาะ ว่ามันขึ้นเลยได้น่ะ 15,000 สูงแล้ว โอ้ บักใหญ่เลยพี่น้องครับ ต้นนั้นแม่นว่าของตัวน่ะ บ่ ต้นหนึ่งงัวหน้า ต้นหนึ่งงัวหน้าคิดเห็นขนตามันแดงๆ ตัวนี้ 4,500 14,500 ครับ หมองนั้น 7,000 ฝากเบอร์ ฝากเบอร์มา 094 094 510 510 7256 72 โอ้ย คึกคักเนาะมื้อนี้เนาะ ครับ แน่นเลยมื้อนี้วะ คนหลาย แต่บ่ค่อยซื้อเท่าไหร่ย่าง เอา มันก็ยังเปิดศักราชมาใหม่อยู่ดี ไปพี่น้อง ยาวๆ กันเลย เอามุมกันเลย เอาไปใส่ละนี่ เอาเมือบ้าน บ่ได้ขายซ้ำ เท่าใดอะ ตัวใหญ่ๆ 18,000 18,000 มันมานบ่ มันบ่ทันฮู้ว่าเพิ่นเซิงบ่เซิง ซื้อเพิ่นอยู่นี่ล่ะ โอ้ ซื้ออยู่ 18,000 แปด 18 เฮ้ย พุ้น งามอยู่เด้เฮ้ยเนาะ 18 มันซื้อ เออ มันซื้อหลายกว่านั้น เป็นตอนอยู่ครับ โอ้ มื้อนี้มี เท่าไหร่ครับ ให้เท่าไหร่ครับ เก่า แม่ลูก ลูกกับแม่ ต้น 6,900 ตัวดำๆ น่ะ เฮ้ย ดำ ห่วย คือเก่งแต่ว่าน้อยๆ คือเก่งอยู่เนาะ เฮ้ย แม่ลูกเท่าใดเอ่ยตัวนี้ ฮะ 10,500 ครับ 10,500 ลูกเราก่อนแจ่มอยู่เนาะ ครับ สดดีเนาะ ครับ 10,500 เอ้า ตัวนี้พี่หาเลี้ยงไว้พี่น้อง ไปปลูกกินหญ้าอยู่ข้างสวน งัวไทยมันเลือกลูกดีตัว เอาไงบ้าง ขายไหม เอาอีก 300 ลูกพี่ไป แต่ว่ามันอยากมีอายุติดแก่ลูกเครื่องอุ่น ไป 300 พี่ บัตรไหน คึกคัก คึกคัก คึกคักอยู่นี่ เป็นไรงัวต้นเขาเด้อตอนนั้น เออ เบิ่งตัวนี้ 10,500 เดี๋ยวนะ ตัวนี้แม่นบ่ใหญ่เนาะนี่ แม่นบ่ แม่นนี่ บ่ครับ ตัวนี้บ่แม่นเด้อ ตัวนี้งาม เราบ่มีเบอร์แล้ว ถ้าพ่อใหญ่นั่นเขาจำเราได้อยู่ อู้ ตัวนี้งามเด้อพี่น้องครับ งัว ยืนก็ไม่ได้ ร้อน เอาไปใส่ เอาไปส่งเพิ่น ไปแม่กินข้าวอยู่ เออ เดี๋ยวคือเพิ่งมานี่ เพิ่งไปธุระมื้อเช้า บ่ ก็สิบ่ได้เข้าสนามน่ะ ไปธุระก็มา ก็เลยเจิดมาเลย โอ้ ตัวผู้ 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 เอาเบอร์นี่ให้ใส่คนเนี่ยไหม เผื่อมีคนน้องๆ อยากได้เหมือนกันเนี่ย 10,500 ใส่มา 0 0 065 065 257 257 6013 ครับ 6063 ตัวนี้ 6,000 เนาะ 6,900 ครับ 6,900 เออ เอา พี่น้องไปเบิ่งเทปทวนเอาเด้อพี่น้อง หลายๆ ครับ ผมสุดท้ายคลิปเดียวเลย ยาวเลย บ่ต้องอ้อมค้อมเลยพี่น้องไว้ ขาย ขาย ขายยาวไว้ ไปหาสิบกันยังดี นี่ก็แจ่มเลย มื้อนี้งัวเลี้ยงหลายแล้วพี่น้อง งัวเลี้ยงหลาย งัวเลี้ยงหลาย ลบเขามุมกันแล้วมาที่นี่ ใครเนี่ยแต่ไม่มีห่มเนาะ ใครเนี่ยแต่มีห่ม โชคดียูทูบ เนี่ย โชคดีวันนี้ โชคร้ายพรุ่งนี้ก็ไม่ได้ เป็นไง ได้เยอะไหมวันนี้ ได้เยอะไหม ได้เยอะ ขึ้นเต็มลำเลย เรียบร้อย เออ มื้อนี้อากาศมันดีเนาะ มันบ่ฮ้อนเนาะ มันก็พอย่างได้อยู่ เดี๋ยวได้ไปหาเบิ่งงัวเลี้ยงมาเด้อพี่น้อง มื้อนี้งัวเลี้ยงหลายพี่น้อง งัวเลี้ยงออกแดงๆ หลาย พุ้น ยังงามคักอยู่พุ้น หลายโพดพี่น้องครับ จักสิถ่ายตัวใดเนี่ย เอ้า เบิ่งเป็นพ่อพันธุ์ก่อนเด้อ โอ้ ตัวนี้ยังมันจะปล่อยไปหน่อยหนึ่ง พ่อพันธุ์ งัวหลายพี่น้องครับ ตัวงัวที่สวยเลย หาเจ้าของบ่ได้ครับ พ่อพันธุ์ตัวนี้สวย ของบ่อยู่เด้อ นี่ก็แม่นครับ นี่ก็แม่ ตัวใดล่ะพ่อตัวนี้ พ่อไผพี่ พ่ออะไรไปไหน หูบ่นี่ 24,500 24,000 ตัวนั้นเท่าไหร่ ตัวพ่อพันธุ์ตัวนั้น ตัวใด ต่อมันอยู่บ่ ตัวนี้ตัวไหน ตัวน้อยนี่ 12,000 นี่น้อย 12,000 ตัวนี้ 24,500 ครับ ใหญ่ขึ้นมาหน่อยหนึ่ง มันทรงมันม่านเนาะ แม่นบ่ แม่นบ่ จังหวะมันเรียกลูกว่ามันสิลงไป มันทรงมันม่านเด้นี่ นี่ 24,500 ต้อง อีดีต้องไปตรวจเบิ่งเนาะ อีดีต้องตรวจอย่างเดียวเนาะ งัวมันทรงของสีม่านเบิ่งแบบนี้ เอา แม่โคบัก ขายตัวหน่อย ตัวหน่อย เป็นขายอะไรล่ะพี่น้องครับ เป็นขายกันไปแล้วตัวนี้ ที่หนึ่งก็ขายกันไปแล้ว โอ้ ถึงตัวหนึ่งเพื่อนหน่อยงามๆ นะ บักใหญ่เลยนะ เขาลุ่มเบิ่งยังกันเราอยู่วะ ผมก็ได้ เขาลุ่มเบิ่ง ใส่พอ เออ เอา งามๆ เลย มา มา สิถามหาเจ้าของอยู่ ของพ่อบ่ ครับ มีอีกโตมื้อนี้ มีสองตัวนี่นะ ตัวนี้แม่นบ่ บ่แม่น เดียวเมื่อ ตัวนี้เอาเมื่อบ่ ครับ เอาตัวนี้เด้อ แดงๆ เด้อเนาะ ครับ มันคือแดงคักแดงนี่ แดงทั้งแม่ทั้งลูก ห้อง 28 เขาให้ 24 ว่าสิเอา ห้อง 25 28 ห้อง 28 แต่ว่าหม่องขาย 25 ครับ แม่นบ่ ครับ โอ้ ลูกเด้อ ลูกกับตัวแม่ งามโพด ทั้งแม่ทั้งลูก แม่มันขึ้นอยู่มื้อเช้า ลูกบักพริกแดงบ่ว่า เอาพอสมบ่ เอาที่ละ ยืนเดียวเลย จ้องดักกู จ้องดัก แม่เพิ่นขึ้นแล้วเพิ่นว่าซั่น ขึ้นมื้อเช้า แม่มันขึ้นแล้วเด้อครับพี่น้อง 20,000 เท่าใด 25,000 ครับ เดี๋ยวเงิน 20,000 เจ้าห้อง 28 เอาให้ 24 บอก ครับ มองเอาเงินเลย 25 ครับ เดี๋ยวผมทายกันทีหนึ่ง ลูกนี่ประมาณเดือนกว่าเนาะ 2 เดือน 2 เดือนเนี่ย 2 เดือนเดี๋ยวบ่ ประมาณ 2 เดือน 2 เดือน ครับ เมตร 20 บ่ถึงเมตร เมตรกว่าๆ ตัวนี้แม่นบ่ ตัวนี้บ่แม่น บ่แม่น ตัวเดียวนี่แม่ลูกตัวเดียว ตอนนั้นเอากลับบ้านเนาะ ครับ ตัวนี้ครับ ตัวนี้ มีเหลือ มีเบอร์บ่ล่ะ ฝากเบอร์ มีอยู่ ใส่มา 087 087 900 900 1421 1421 พ่อม่วนบ้านฝาง บ้านฝางเด้อครับ อำเภอ อำเภอชุมพรเฮานี่แหละ ชุมพร ตำบลบ่าว เอาทวนใหม่ ทวนเลขใหม่เบิ่ง ฮะ ทวนเลขโทรศัพท์ใหม่ 087 087 900 900 1421 1421 ครับ 25,000 หมอเงิน ครับ พี่น้องโทรมาแล้วจะได้งัวงามไปเลี้ยง เอาไป พวกสาวงัวอายุประมาณ 2 เดือนแล้วว่า โอ้ย เครื่องฮ้อนวื้อๆ แล้วที่นี่ ตัดไปอีกสักหน่อย เอา ดูกันนะเนาะพี่น้องครับ ยังแต่สายแต่งัวยังแต่หลาย แต่สายงัวต่อกัน พันธุ์เป็นเหลือไปแล้วตัวนี้ เดินเข้าไปครับ สมเรียบร้อย สมแล้วครับ หมื่นเท่าไหร่อ้าย สมบักหยังละใบมันอยู่ หมื่นเท่าไหร่เกาะ 19,500 19,500 ตัวนี้อยู่หัวสนามเลยเด้อพี่น้อง ย่างมาท้ายสนาม ขายลูกมันแล้ว ตะกี้เสีย 20,000 กว่า อัดกันอยู่นี่เต็มอยู่ว่าหยังเลย แสดงว่างัวออกไปหมดเลยได้นี่เนาะ มื้อเช้าแน่นเล่นบ่ บ้าง มื้อเช้าแน่นเล่นเนาะ มาบ่ทันพี่น้อง ผมมา หม่องขายเลยเท่าไหร่ก็ถามเนี่ย เอา ขายเลยก็ 8,500 เออ เป็น 8,500 เอาแม่เองามอยู่ งามอยู่ ลูกมันขายไปเท่าไหร่ตอนนั้น ลูกมันขายไปเรียบร้อย ตัวนี้สวดทรงก็ดีพี่น้องครับ สูง สูง มันสูงดีเลยเนาะ แล้วก็ได้ขายลูกก็เอา 18,000 ฝั่งนี้มันจะเป็นงัวเลี้ยงพี่น้อง เอางัวเลี้ยงมาปล่อยกันเด้อ เลี้ยงปู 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 เออว่ะ แดดออกมาแล้วทีนี้ก็พากันหลบฮ่มไม้ ตัวนี้งามอยู่พี่น้อง เอ็มต่ออยู่ ไม่เป็นไร ใส่เบอร์ ใส่เบอร์เบิ่งโทรศัพท์ 081 ครับ 390 ครับ 9235 โทรมาสอบถามรายละเอียดต่อกันเนาะพี่น้องครับ เขาซื้องัวเลี้ยงกันหมด เอ้ย งัวเนื้อกันเนาะ ซื้องัวเนื้อกันหลายกว่า งัวเนื้อมันหลาย งัวเลี้ยงซื้อหน่อย งัวเลี้ยงซื้อหน่อยครับ มันโลมันถืกผ่านแล้ว อ้าว หลุดไปเด้อตัวนี้ ของใครล่ะนี่ หลุดไปเด้อ นั่นๆ หลุดเป็นเสือกไป ถูกหยิบตัวแรกได้นั่นเนาะ โอ้ งัวอ้ายอะ จับไปแน่แล้วนั่น ลามไปตัวถีบตัวแรกแล้วนะ ไปที่นี่พี่น้อง ย่างกัน รายงานเนี่ยประมาณนี้แหละพี่น้อง มื้อนี้งัว เฮ้ย ตกใจ งัวเลี้ยงมื้อนี้พอได้ขายอยู่ แต่ว่าก็ต้องอยู่ในเกณฑ์ 17,000 18,000 ที่สวย ต้องงามอีหลีครับ